ทุกหน่วยงาน ทุกวงการ มีแต่คนโกง มีแต่คนทุจริตเนาะ มีแต่คนจ้องที่สิหาผลประโยชน์ส่วนตัว บ่ว่าสิเรื่องใดก็ตาม ถ้าคนจน คนทุกข์ คนยาก ถูกฟ้องร้อง ถูกร้องเรียนหรือหยังก็ตาม ทุกหน่วยงาน ทุกวงการของข้าราชการ จ้องแต่จับกินเฮา บ่แม่นซอยแต่เฮาเด้ ถ้าโลกมันเป็นจั่งซี้แล้ว จักเฮาสิไปเพิ่งไผเนาะ นั่นแหละ คำสอนพระพุทธเจ้า ตนเป็นที่พึ่งของตน แม่นบ่ล่ะ บ่มีหยัง แต่คนทุกข์คนยาก คนบ่มีอยู่บ่มีกิน คนบ่มียศถาบรรดาศักดิ์ ตำแหน่งและอำนาจใดๆ ทั้งสิ้น ชาวไร่ชาวนา ชาวสวน ชาวอ้อย ชาวยาง หาอยู่หากินรับจ้างไปวันๆ ว่าแต่มีคนไปฟ้องอันใดอันหนึ่ง พวกข้าราชการตัวดีนี่ เมื่อใดก็ตาม คือสิหาช่องว่างในการสิเอารัดเอาเปรียบเด้ บ่แม่นสิซอยเด้ เนาะ ลูกเขาอีห่านั่น จั่งซั้นอีหลีเด้ สันดานจั่งซั้นอีหลีเด้ ข้าราชการเป็นตัวแทนพระเจ้าแผ่นดินเด้ ข้าราชการเป็นหน่วยงานรับใช้ประชาชนเด้ บำรุงสุข หรือบำบัดทุกข์ให้กับราษฎรคนยากจน เป็นผู้ที่เข้ามาสิมีหน้าที่ทำการประสานสมานมิตรเพื่อทำให้เกิดความเข้าใจ กฎหมายก็เอาไว้ถ้าเป็นเรื่องประสานสมานมิตร เอาไว้ถ้าเฮ็ดให้เกิดความสามัคคีปรองดอง เป็นเครื่องกั้นอันหนึ่ง เพื่อที่สิลดอารมณ์ ลดโทษ ลดความรุนแรง แม่นบ่ แต่ว่าเขาบ่เป็นจั่งซั้นเด้ เขาสิหาวิธี พอจะได้จังหวะอันนี้ พอกูได้ประโยชน์ กูนี่ กูหาวิธีซอกแซกเอาทันทีเด้เนาะ เป็นจั่งซั้นอีหลีเด้ ลูกเขาอีแตกหมาเนาะ ว่าแม่งเบิดทุกคนเด้ นั่นแหละ แบบนั้นอีหลี ตั้งแต่เฮาพบมานี่ แต่เฮาเป็นคนโชคร้าย พ้อตั้งแต่พวกจั่งซี้ เนาะ อีหลีเด้ล่ะ มันมีแต่แนวจั่งซี้เด้ซั้น ถ้าเฮาบ่ต่อสู้ เฮาก็บ่รอด เฮาต้องสู้นะ เพราะว่าทุกวงการ ทุกหน่วยงาน ทุกข้าราชการ คอยจ้องแต่สิเอาเปรียบ โดยใช้คำว่าเป็นข้าราชการ โดยใช้คำว่ากฎหมาย เขามาหาวิธีเฮ็ดจั่งใดสิได้ผลประโยชน์ส่วนตัวในตัวเองเด้เนาะ เป็นอีหลี นั่นแหละ แล้วเขาก็เข้าใจว่าเขานี่เป็นเจ้านายเด้เนาะ เขาบ่เข้าใจเด้ว่าเขามาเป็นทำหน้าที่บำบัดทุกข์ต่างๆ บำรุงสุขให้เกิดขึ้น หรือเป็นหน่วยงานที่ทำความเข้าใจซึ่งกันและกันในระหว่างประชาชนกับประชาชนเวลาทะเลาะกัน แม่นบ่ล่ะ ในระหว่างเรื่องความบ่เข้าใจหลายๆ อย่างเกี่ยวกับการที่ดินก็ตาม การกฎหมายรถก็ตามนะ การก่อสร้างนั่นนี่ การบุกรุกที่ดินซึ่งกันและกัน บัดนี้นะ คือต้องมาเว้า อธิบายขยายความให้เกิดความเข้าใจแล้ว ให้ตกลงกันแล้วก็คลี่คลายไป แต่ว่าอันนี้บ่แม่นเด้ คือสิเข้าข้างผู้ใดผู้หนึ่ง แต่คิดว่าเขาจะเอาเงินจ้างเนาะ เขาจะเอาเงินจ้างปั๊บเข้าหาผู้นั้นเด้ เอาแบบนี้ เอาแบบนี้ เอาแบบนี้เด้ นี่มันเป็นจั่งซี้เด้ คอยสอดส่องหาช่องว่างที่สิเอาเปรียบ หรือหาผลประโยชน์ใส่ตัวนี่ พวกนี้มันทุกย่างก้าวมีแต่การวางแผนเด้เนาะ มันสิวางแผนว่าเฮ็ดจั่งใดกูสิได้กินส่วนตัวกูเด้ อาศัยอำนาจในตำแหน่งหน้าที่การงาน กูเป็นหัวหน้า ส่วนลูกน้องก็สิพอเอาพอลูกน้องคือกันเด้ แม่นบ่ อันนี้ผู้อำนวยการ ผอ. อันนี้รอง อันนี้นี่ แต่ละคน ผู้อำนวยการก็สิจ้องเอาพอกู รองก็สิจ้องพอกู แต่ละหน้าที่การงานกูก็จ้องเอาพอกูเด้ โอ้ย จักสิไปอาศัยไผเนาะ ฉะนั้นต้องอาศัยตนเอง นี่คำสอนพระพุทธเจ้า เป็นอมตะ เป็นความจริง เป็นของบ่ตายเด้อ ตนแลเป็นที่พึ่งของตน นั่นแหละ แม่นแนวใดมันสิซัดได้ก็ซัดแม่งโลดแหล้วเนาะ บ่ต้องมีคุณธรรมก็ได้ดอก เพราะว่าบางอย่างมันก็บ่มีคุณธรรมคือกัน ของเฮานี่ถือหลักการ เรียกว่า เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรของเฮานะ บ่ซั้นมันบ่แล้ว ซั้นแหละ ของบางอย่างก็เป็นแบบนั้นแหละ เฮานี่เอาตามพระพุทธเจ้าเด้ สมัยเสวยชาติเป็นพระโพธิสัตว์ บางอย่างเพิ่นก็ฆ่าเด้ ยังสงบได้ แล้วมากูเอาคืนหลังเนาะ ซั้นแหล้ว หลายอย่างอยู่เด้นะ พวกเฮาบ่เรียนรู้เพิ่นซื่อๆ เด้ล่ะเนาะ เนี่ย คือเพิ่นฆ่ายักษ์เด้ ยักษ์นี่ ทุกเดือนสิมาจับคนไว้นะ เพิ่นมันก็สิกะกินมื้อละคนนั่นแหละ ก็ไปคุยแล้ว ว่าให้เลิกได้บ่ ให้ถือศีลห้าได้บ่ แล้วก็บอกอานิสงส์ของการมีศีลห้าแบบนี้ เจ้าสิไปดีแบบนี้ อายุยืนแบบนี้ แล้วก็บอกโทษของมัน เจ้าสิอายุสั้นพลันตาย เจ้าสิตกนรกแบบนี้ แต่ว่ามันบ่ฟังแหม เนื้อมันบ่ฟังก็ตีนทืบคอมันตั๊วเนาะ ตายเสร็จละงาน ซั้นแหล้ว มันก็มีอยู่เด้ล่ะ โอ้ย หังอ่านหังเอาเข้าสู่จิตวิญญาณเฮานี่ อุ้ย หังลึกซึ้ง แยบคาย คือหยังนี่ เพียงแต่พวกเฮาบ่ได้ศึกษาซื่อๆ เลยบ่มีวิธีการแก้ไขปัญหาและเหตุการณ์ จิตที่ควรข่มก็ข่มเด้ ข่มเจ้าของก็ควรข่ม ข่มผู้อื่นก็ข่มคือกัน รู้จักบ่ล่ะ เหมือนแบบบุคคลที่ควรยกย่องก็ควรยกย่อง บุคคลที่ควรปลอบก็ควรปลอบ บุคคลที่ควรขับก็ควรขับเด้ล่ะ เนาะ นั่นแหละ แต่เฮาที่ถืออยู่อย่างหนึ่งคือเอาธรรมเป็นใหญ่ อันใดที่บ่ถูกต้องโดยธรรมเฮาบ่ฟัง เฮาก็สิต่อสู้โดยวิธีเฮาคือกัน กฎหมายกับศีลธรรม โอ้ มันไกลกันหลายอยู่เด้เนาะ กฎหมายว่าตั้งโรงฆ่าสัตว์ นี่ งัวควายเนาะ ไก่เป็ดถูกกฎหมาย หา ค้าเหล้าถูกกฎหมาย ค้าอาวุธถูกกฎหมาย ค้ายาพิษถูกกฎหมาย แม่นบ่ซั้น กินหัวคิว ติดต่อแรงงานถูกกฎหมาย แต่เรื่องของธรรมบ่ถูกจักอย่าง เห็นบ่นี่ อันนั้นแหละ กฎหมายใดก็ซ่างที่บ่มีคุณธรรม เป็นอันว่าเสื่อมนะ เสื่อมแน่นอน คือเวลาเขาว่าผิดกฎหมาย ผิดกฎหมาย ที่สร้างอิหยังขึ้นผิดกฎหมายโลด เอากฎหมายนี่มันก็ต้องมีคนผู้ใดผู้หนึ่งที่เสียชีวิตและทรัพย์สินเด้ มันจั่งสิเอิ้นว่าผิดกฎหมาย มันต้องมีผู้เดือดร้อนเด้ แม่นบ่ อยู่ซื่อๆ ก็เพราะว่ามันผิดนั่นผิดนี่ ผิดแม่มึงบ่ จั่งซั้นแหล้ว หาแต่เรื่องนั่นนะ แทนที่สิอธิบายนั่นนี่นะ เฮาก็เลย บางอย่างเฮา ถ้าเว้ากันบ่ฟังก็สิใช้แต่อำนาจหน้าที่ แล้วก็ตำแหน่ง เขามาหาผลประโยชน์ส่วนตัว แทรกซ้อนมาในการหาผลประโยชน์ สำนักงานใดก็ซ่างแม่งเด้ คือกันเบิด คือกันเบิดนั่นแหละ ตำรวจเห็นบ่น่ะ ก็ซัดกันเพราะตำรวจอยู่ แท้ที่จริงแล้วคือผลประโยชน์บ่ลงโตซื่อๆ เด้เนาะ เอาแม่ ถ้ามันบ่แม่นให้กูตายเบิ่งดู เนาะ ถ้ามันแม่นให้สูตาย มันสิบ่ได้ตายเบิดบ่ ซั้นแหละ ผลประโยชน์บ่ลงโต มีหยัง แต่เว้าเรื่องหมู่พระสงฆ์องค์เจ้าทั้งหลาย สร้างวัดสร้างวานี่ ผิดปึ๊ด จักแม่นหยังเนาะ หาแต่คำว่ากฎหมายนี่มาผิด บัดนักการเมืองโกงกินกัน คือบ่จับกันบุเนาะ ทำท่าอื้ออ้าอื้ออ้าไปแล้วก็ ฮอดยามวันเกิดก็ไป Happy Birthday to you อยู่คือเก่าอยู่ ห่ามึงนี่เนาะ เอาของขวัญอันนั้นอันนี้ไปกันอยู่ โอ้ เล่นเกมคือหยังนี่ธรรมดาบ่ พวกบ่จักหยังกัน สูนไปนำเขาได้บัดนี้ เวลาเห็นเขาผิดเถียงกันอยู่ในโรงละครเนาะ โรงสภาก็เลยโรงละคร โรงแสดงอันนั้น ไปว่าทางนี้ก็สูนนำเขาเฮิดๆ คนกับคนเคลียร์ไฟไผไฟมัน ตีกันฆ่ากันตายก็มีเด้ โอ้ย สั่งบ่จักว่าบ่มีสมอง บ่มีสมองอีหลีเด้ บ่เบิ่งบ่ว่ายามเขามีวันเกิดวันนั้นวันนี้ ลูกชาย ลูกสาวเขาแต่งงาน เขาไปอวยพรกัน ซื้อของขวัญให้กันเนาะ วันเกิดเขาเอง หรือวันเกิดเมียเขา หรือวันเกิดลูกเขา หรืออิหยังก็แล้วแต่ที่เขาฉลองไป เขาก็ไปนำกันเด้ล่ะ นั่นแหละ เล่ห์กลเกมอิหยังต่างๆ เนี่ย ทันเขาแหน่ อย่าเป็นบ้านำเขาหลาย ไปฝากชีวิตอิหยังไว้กับผู้อื่นเนาะ เถียงกันคักๆ ไปดำนาเอาเองอยู่ ผู้ไปตัดอ้อยก็ตัดอ้อยเอาเอง กู้มันเอาเอง กรีดยางเอาเอง ผู้รับจ้างขับรถก็รับจ้างขับรถคือเก่า ผู้ขายกับข้าวกับน้ำก็ขายไปคือเก่านั่นแหละเนาะ นั่นแหละ น้ำมันก็แพงคือเก่า ค่าแรงก็ถูกคือเก่าหั้นนะ จักเป็นแม่งหยังดอก นั่นแหละ ให้มองเห็นภัยในวัฏสงสารนี่ ให้มองเห็นสารพัดภัยในการเกิด เฮาก็บ่อาจสามารถไปจัดการจัดแจงอิหยังได้ดอกเนาะ แต่ว่าสิ่งที่เฮาจัดการได้ก็คือตัวเฮาเอง ควบคุมตัวเองได้อยู่ แต่ควบคุมผู้อื่นบ่ได้ดอก มองเห็นโทษเห็นภัยต่างๆ มุ่งหน้าฝึกหัดปฏิบัติธรรมนั่นแหละ หลายอย่างอยู่ดอก ในที่เฮา หมู่สงฆ์สึกเหยียบย่ำทำลายมาเรื่อยๆ ระเบียบการของการสร้างวัดหรือสถานธรรมเด้อ ตามความเป็นจริงมันแล้ว เวลาเฮาไปขอการสร้างวัด โดยระเบียบให้สำนักพุทธเป็นผู้นำแม่นบ่ล่ะ เวลาเฮาไปยื่นขอปุ๊บ เขาก็สิถามเฮา ศาลามีไป ศาลามี สร้างศาลาหรือยัง มีห้องน้ำกี่ห้อง มีกุฏิกี่หลัง มีพระกี่รูป แล้วถ่ายรูปมาเด้อ แม่นบ่ ถ่ายรูปไป ที่นี่ก็เตรียมเอกสารเกี่ยวกับที่ดินนั้นๆ นี่ไปทีหลังเด้ เขาบอกให้เฮาเฮ็ดก่อน แม่นบ่ล่ะ เขาบอกให้เฮาเฮ็ดซะก่อน หมายถึงสร้างขึ้นมาเลยซะก่อน บ่มีผู้ใดอนุญาตโดยที่ดินว่างเปล่า ที่ดินรกร้าง หรือที่ดินเสื่อมโทรมโดยเปล่าๆ นี่บ่มี นี่คือความจริงมันเป็นแบบนี้ แต่ว่าทางด้านกฎหมายเขาสิเอาผิด บุกรุก แม่นบ่ บุกรุกโลด โอ้ย ก็แนวนั้นเบิด เบิดประเทศนี่แหละเนาะ เฮ็ดเฮือนก็คือกัน แม่นบ่จั่งซี้ เวลาเฮาสร้างบ้านนี่นะ เฮาก็สร้างไปซะก่อน บ้านนี้เฮาไปขอบ้านเลขที่ แล้วล่ะบ่ เสร็จสรรพแล้วบ่ ต่อไฟหรือยัง มีห้องน้ำหรือยัง มีห้องน้ำห้องส้วมหรือยัง เดี๋ยวจะเข้าไปตรวจเด้อ ไปเบิ่ง ผ่าน ก็ให้บ้านเลขที่ แม่นบ่ซั่น บ่ได้ให้มาก่อน ก่อนสิมีบ้านเด้ แม่นบ่ นั่นแหล้ว มันเป็นหยังที่ยาก พวกเขาแตกมา พวกเวลาเขาสิสร้างอันนั้นอันนี้นี่เนาะ เขาสิสร้างวัดสร้างวานี่ โอ้ย บัดภาคใต้ยิงกันตายตุ้มตาม ตุ้มตามอยู่ คันบ่ไปค้นเอา คันบ่ไปตีข่าว พัดวือกระพือปีกออก เนาะ กระพือขึ้นมา เอาเป็นเอาตายกันแน่ เป็นหยัง มันเป็นเรื่องคอขาดบาดตายแท้ๆ เด้นะเนาะ อันหมู่พระสงฆ์องค์เจ้าที่มาสร้างวัดนั่นผิดกฎหมายโลด แม่นบ่ล่ะ มันเป็นไปบ่ได้ ที่อยู่ซื่อๆ สิบุกรุกเข้าไปถางเอาเลย ของไผกูก็บ่รู้ล่ะเนาะ มันเป็นไปบ่ได้ บ่ว่าป่า บ่ว่าป่าสงวน บ่ว่า สปก. บ่ว่าที่ดินคนอื่น หรือมีโฉนดก็ตาม มันเป็นไปบ่ได้ เหมือนกับซั่น เฮาก็บุกสร้างเอาหม่องหั้นหม่องนี้ซั่นตั่วเนาะ มันก็ต้องมีการตกลงซื้อขายแลกเปลี่ยนกันเป็นธรรมดา บัดนี้เขาว่า สปก. ซื้อขายไว้ได้ เต็มธนาคารอยู่ แม่นบ่ล่ะ ผู้ใดผู้ใดก็อยู่ในธนาคารเด้ เนาะ ถ้าซื้อขายบ่ได้มันคือเข้าธนาคารเด้ ก็นั่นล่ะซื้อขายก็เลย ดีบ่ดีรับซื้อคืนไร่ละ 50,000 ปิดไว้เนาะ ว้าย แฉมันนั่นล่ะเว้ย อันความจริงนี่แหม ความจริงเป็นสิ่งบ่ตายตั๊วเนาะ นั่นแหล้ว บัดนี้พระเมาเหล้าแน่ ไม่แต่สิจับสึก บัดคนเมาเหล้าคันบ่จับ โอ้ มันแปลกประหลาด แล้วลางเทื่อเขาก็กินยาดอง ยาดองด้วยน้ำมูเน่า แต่ว่ามันกินหลายโพด มันเลยเซ เนาะ ตาสิน ลางเทื่อมันก็กินพญานาค มันสู้บ่ได้ พญานาคมันเจ็ดหัว จับสึกโลดเด้คน จักแม่นอีหยัง มันก็เป็นเรื่องของสงฆ์ เกี่ยวกับพระวินัยละเอียดนะ วินัยของพระของสงฆ์นี่ ละเอียดละออยิ่งกว่ากฎหมายโลกก็แล้วกันนะ ฉะนั้นไปฆ่าคนตายสักคนมันเป็นหยังเนาะ บาดคนไปฆ่าคนตายก็ยังบ่คัน บุ้ย สิว่าสิไปจับเนาะ แม่นบ่ ผู้พิทักษ์สันติราษฎร์นี่ เอาอีหลีเด้ เขาตีกันตุ้มตั้มตุ้มตั้มอยู่นี่ เขายิงกันทวนๆ นี่ สูอย่าเพิ่งไป สูอย่าเพิ่งไป ให้มันแล้วซะก่อน แล้วจั่งเข้ามาอีหลีเด้บัดนี้เนาะ คือกันล่ะกับในหนัง โอ้ ตำรวจมาแล้วตบมือบัดนี้ เรื่องมันแล้ว คนตายคือดึงแล้ว ทั้งๆ ที่เห็นต่อหน้าต่อตาเขาก็บ่เข้าเด้ เห็นบ่ มันซั่นอีหลี นั่นแหละ แต่มันเป็นอีหยังจึงเป็นซั่นดอก เดี๋ยวเอาความจริงมาเว้าให้ทุกคนฟัง ฟังแล้วก็หาวิธีป้องกันตัวเฮาเองแหละ ว่าเฮาบ่อาจสามารถสิไปอาศัยหน่วยงานใดก็ตาม สิให้ความยุติธรรมกับเฮาบ่มีเด้อ นอกจากตัวเฮาเองสร้างเอง เข้าใจบ่ล่ะ แต่ว่าในการสร้างของเฮา เฮาต้องเอาความจริงเป็นใหญ่เด้ ความจริงบ่เบียดเบียน ความจริงบ่ทำลาย เจตนาของเฮาคือไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เห็นบ่ล่ะ นี่คือความจริงที่พวกเฮาต่อสู้ แต่ว่าเฮาบ่ได้เอาเพื่อชนะเด้ เอาแค่ว่าทำความเข้าใจกันแล้ว ให้เกิดความสงบสันติลงแล้วก็เลิกกันไป เห็นบ่ล่ะ บ่ได้คือทางโลกเด้ ทางโลกมันจะเอาเป็นเอาตาย คือเขา คือหมู่อันพระสงฆ์เจ้าไปสร้างวัดสร้างวา สร้างสถานธรรมในหั่นในนี่นะ โอ้ย เขานี่เอาเป็นเอาตายคือหยังนี่เด้เนาะ บัดภาคใต้ยิงกันตูมตูมอยู่ ทั้งฆ่าพระยิงพระ ทั้งจับสึก ทั้งหาเรื่องสึก เรื่องบ่มีก็หาใส่ให้มันได้เนาะ คันบ่พากันไปพัดมือกระพือปีก ว่าไปเสนอข่าวตีข่าวคน จ่อเอาคือเจ้าของสิคอขาดนี่แหมเนาะ เวลามาเฮ็ดกับอันพระสงฆ์องค์เจ้า จ่อเอาคือสิคอขาดนี่เด้ จักมันเป็นอิหยังเป็นจั่งซั้น นั่นแหละ สำนักพุทธก็บ่ได้ซ่อยพระเด้ ถ้าว่าแต่มีคนไปฟ้องอะไร มันเป็นคือตำรวจพระ มาจับพระ แม่นบ่ แทนที่สิออกหน้าออกตาปกป้อง สมมุติว่ามีคนไปฟ้องว่าพระเป็นจั่งซั้นจั่งซี้ เดี๋ยวเรื่องอันนี้มันเป็นเรื่องของสงฆ์เด้อ เดี๋ยวสิแจ้งไปยังเจ้าคณะตำบล อำเภอ หรือจังหวัด ให้เขาเจ้าคุยกันเองซะก่อนเด้อ พวกเจ้าอย่าเพิ่งไปตัดสิน แม่นบ่ล่ะ อันนี้จับสึกเลยก็มีเนาะ เฮ็ดไปเลยก็มี คนกินยาบ้าเต็มบ้านเต็มเมืองอยู่ คันบ่ฆ่า บัดเอาพระสึก พระนี่คือฆ่าเด้ จักว่าล่ะ คันบ่ไปฆ่า คนเมาเหล้าเต็มบ้านเต็มเมืองอยู่ คันบ่ไปจับ แม่นบ่ คือบ่พัดมือกระพือข่าวออกบุ เปิดเพลงจะบั่มบั่มตีกันทนทานทนทานอยู่เนาะ โอ้ย อันนี้ดำคนหนึ่งดอก แต่ว่าเฮ็ดเป็นเรื่องยิ่งใหญ่มโหฬารเด้เนาะ นั่นแหละ เตือนคนที่ยังมีความศรัทธาในพุทธศาสนาอยู่ ทั้งหลายเหล่านั้นก็คือพวกกลุ่มคน หรือเซาะกันบ่อนทำลายพระพุทธศาสนาเด้อ อย่าไปเชื่อเขาหลายเด้อ เขาสิพัดมือกระพือข่าว เพื่อให้เกิดความเสื่อมและศรัทธาลงเด้ จักบ่ล่ะ เขาเว้าเรื่องพุทธศาสนาเสื่อม บ่เสื่อมเด้ ถ้ามันผิดจริงก็เป็นเรื่องของบุคคล คนผู้นั้น แม่นบ่ล่ะ มันบ่แม่นเรื่องของส่วนรวม บ่ซั้นสิยืนมาได้ฮอด 2,000 กว่าปีบัดนี้บ่เดี๋ยวนี้เนาะ มันเป็นเรื่องที่เฮาต้องพิสูจน์เขาโดยตัวเฮาเอง เรื่องธรรมะนี่ นั่นแหละ บ่แม่นเรื่องส่วนรวม พุทธศาสนาเสื่อมแล้ว บ่มีทาง ผู้ใดปฏิบัติดี ปฏิบัติด้วยตนเอง เข้าใจมรรคมีองค์แปด รู้อริยสัจสี่ ปฏิจจสมุปบาท และอนิจจังทุกขังอนัตตา วางออกจากความยึดมั่นถือมั่นได้ โลกนั้นก็บ่ว่าง สถานที่นั้นก็บ่ว่าง บุคคลผู้นั้นก็บ่ว่างจากความเป็นอรหันต์ดอก ให้มั่นใจในมรรค ในหนทางเจ้าของที่เจ้าของเดินพี้ แล้วถ้าเฮาสิเว้าเรื่องตาม ความเป็นจริง จริงๆ พระสงฆ์องค์เจ้า ผู้เพิ่นสร้างวัดสร้างวาหรือนั่นเด้ ถ้าเพิ่นบ่มีบุญบารมีจริงๆ ถ้าเพิ่นบ่แน่จริง เพิ่นอยู่บ่ได้เด้ เพราะว่าบ่มีคนศรัทธา แม่นบ่ ถ้าบ่มีคนศรัทธาแล้วก็บ่มีผู้ใดเข้าวัด ถ้าบ่มีผู้ใดเข้าวัดแล้วก็บ่มีแนวกิน ก็อยู่บ่ได้ แม่นบ่ ลอง บ่ต้องไปมีกฎหมายหยังมาควบคุมเพิ่นดอก นอกจากเพิ่นทำผิดกฎหมายโลด ก็จับไปโลดอันตัวนั้น ที่มันเกินไปแล้ว แม่นบ่ล่ะ ลักปล้นจี้นี่จับไปเลย แม่นบ่ซั่น ลักปล้นจี้ฆ่าคนหมู่นี้ จับไปเลย อันนั้นคือมันเลยวินัยแล้ว ปาราชิกสี่นั่นคือเลยวินัยไปแล้ว ให้จับไปเลย สึกไปเลย เข้าใจบ่ล่ะ นี่มันเลยไปวินัยอันอื่นที่นอกเหนือโดยเจตนาอยู่แล้วอะนะ เพิ่นไปอยู่แต่เพิ่น เพิ่นไปสร้างแต่เพิ่น ถ้าคนบ่ศรัทธาเพิ่น เพิ่นก็อยู่บ่ได้ แต่นี่แสดงว่าเพิ่นก็ต้องมีจิตใจเพิ่นสิทรงธรรมอยู่แม่นบ่ล่ะ เพิ่นจั่งไปได้เด้ นี่คือความจริงอันหนึ่งแม่นบ่นี่ นั่นแหละ ลองปล่อยเขาเจ้าเบิ่งดู แล้วที่เขาเจ้าสร้างก็บ่ได้เอาเงินทางหน่วยงานราชการทางใดมาสร้างเลย แม่นบ่ล่ะ บ่ได้เอาเงินทางหน่วยงานราชการเลย บ่มีกระทรวงทบวงใดมาสนับสนุนแม้แต่สลึงหนึ่ง แม่นบ่ล่ะ เงินจากสำนักพุทธนี่ก็บ่เห็นมี เวลาเฮาเข้าไปน่ะ เฮ็ดจั่งซี้เด้อ เฮ็ดศาลาก่อน มีพระประธาน เฮ็ดกุฏิ เฮ็ดห้องน้ำ มีพระจักรูป ถ่ายรูปมา ที่สิเอาเงินให้นั่น เอ้า เอาเงินไปสร้างซะ บ่มี แม่นบ่ล่ะ ถ้าคนไปฟ้องเนี่ย เขาจ่อมาด่ากูโลด เนาะ เอาจั่งมันเป็นแม่มันหยัง มันคือบ่ไปประสานสัมพันธ์มิตร แม่นบ่ล่ะ คือจอบจะหาช่องว่าง เพื่อสิหาผลประโยชน์ส่วนตัว นี่คือประสบการณ์เฮาเจอแต่แนวนี้แหละ มันมีอยู่บ่ ผู้ใดสร้างวัดในโลกนี่ สำนักงานนี่เอาเงินให้ รัฐบาลเอาเงินให้ กระทรวงนี่เอาเงินให้ มีอยู่บ่ บ่มี มีแต่จากบุคคลผู้มีศรัทธาเท่านั้น บ่มีเลย เด้อ ฟังไปแน่ ไผก็เลย ฟังไว้แน่ เขาสร้างขึ้นมาโดยกำลังจิตของเขาเอง โดยศรัทธาของเขาเจ้าเอง เขาเจ้าตั้งมั่นในธรรมของเขาเจ้าเอง แม่นบ่ล่ะ ถ้าบ่มีผู้ศรัทธามันไปบ่ได้ดอก แม่นบ่ล่ะ นั่นแหละ มันต้องมีผู้ศรัทธาตั๊ว คำว่าบุกรุกนี่ก็เหมือนกันนะ หรือให้รื้อถอนจั่งซี้ โอ้ย ต้องถอนแข้วมึงล่ะ นั่นแหละ เพิ่นสร้างมา เพิ่นก็สร้างมาโดยลำพังกำลังจิตกำลังใจ อันเกิดจากการฝึกหัดปฏิบัติธรรมของเพิ่น ลองเบิ่งเด้อ ลองปล่อยเบิ่งโลด ไผก็ดี ถ้าเกิดบ่มีผู้ศรัทธา เพิ่นก็ไปบ่ได้ดอก แม่นบ่ล่ะ แล้วตามความเป็นจริงแล้ว คำว่าบุกรุกมันเป็นไปบ่ได้เด้อ มีแต่ขอก่อนเบิด ไผก็ดี แล้วก็ตามความเป็นจริงแล้วก็มีแต่ว่า เฮ็ดศาลาเด้อ ศาลาเจ้ากว้างยาวเท่าใด กุฏิเจ้ามีจักหลัง พระมีจักองค์ มีพระประธานบ่ อันนั้นอันนี้มีบ่ เอาถ่ายรูปมา ตามระเบียบการ ไปประชาคมเด้อ ก็ว่าเด้ ประชาคมคนบ่เข้าวัดจักเทื่อ มันก็บ่จัก บ่จัก แม่นบ่ล่ะ ผู้เขาศรัทธาเขาก็มาเฮ็ดอยู่ ลองปล่อยโดยบ่ต้องมีอิหยังเบิ่งเอา แน่จริง แม่นที่ดินเขาเจ้าเอง ถ้าบ่มีคนศรัทธา มันก็ไปบ่ได้เด้ แม่นเป็นโฉนดของเขาเจ้าเลยเนาะ เขาเจ้าสร้างของเขาเจ้าเอง แต่บ่มีคนศรัทธาก็ไปบ่ได้ นี่ต่างหาก บ่ต้องไปหาเรื่องก็ได้เนาะ บ่ต้องไปหาเรื่องไล่ดอก อันนี้เฮามาใคร่ครวญพิจารณาเบิ่งแล้ว ทุกหน่วยงานราชการ ทุกตำแหน่งหน้าที่การงาน จ้องแต่สิหาแต่ผลประโยชน์ใส่ตัวเอง อาศัยว่าตัวเองเป็นตำแหน่งนั้นตำแหน่งนี้ เป็นข้าราชการ แล้วก็อาศัยกฎหมายนั่นแหละ มาข่มขู่เฮา เพื่อสิให้เฮายอม แม่นบ่ล่ะ เพื่อสิหาผลประโยชน์ใส่ตัวเองเด้ นี่ ผอ. กูก็สิกินพอ ผอ. ลูกน้องรองลงมา แล้วก็พนักงานทั่วไปสิมา ก็สิจ้องกินพอพนักงานทั่วไป อู้ย จั่งมันแม่นอีหยังกันดอกเนาะ พวกป่าไม้แฮ่งคัก แม่นบ่ มึงเข้ามาโลด กูเมี้ยนมึง กูนี่อาฆาตสูไว้แล้ว รู้จักบ่ล่ะ กูนี่ ด่าคนหัวแต่ฆ่ากินเด้เนาะ บัดยามอัน เขาเอารถซุงใส่เป็นเท่าใด ร้อยซุง พันซุงนี่ คือบ่จับ ถูกกฎหมายติ แม่นบ่ล่ะ ซั่นแหล้ว พุ้นเขาไปขุดเอาแร่ทองคำอยู่จังหวัดเลย ไปแม่ ไปพัดมือกะพือข่าวตีขึ้นมา รุนแรงเฮ็ดคือสิ โอ้ย เสียหาย แม่นบ่ ประโยชน์ของชาติ สมบัติของชาติ คือบ่พัดมือกะพือข่าวขึ้นมาแน่เนาะ แม่นบ่ แท็กซี่ ผมว่า มันแม่นไผซั่นไปขุด คือเป็นแค่ได้แต่ประชาชนฟ้องขึ้นมาซื่อๆ เขาทักท้วงขึ้นมาก็หลุมใส่ตั๊วนักข่าวหมู่นั่นเนาะ หลุมใส่เบิดทุกช่องนั่นแหมเนาะ จั่งซั้นตั๊ว ตั้งแต่บ่แม่น เกิดมาแค่หาผลประโยชน์ส่วนตัวเอง คนที่เสียสละเพื่อผู้อื่นได้ทุกอย่างเนี่ย นับจำนวนบ่ได้ดอก สิว่าสิใส่คนทั้งเบิดเท่าใด เท่าใดล้านโกฏิๆ ก็จักสิมีผู้หนึ่งบ่เนาะ ร้อยคนพันคนสิมีคนกล้าอยู่คนผู้หนึ่ง จักสิมีบ่มีเด้ หมื่นแสนล้านคนสิมีคนมีสัจจะจักคนผู้หนึ่ง จักสิหาได้หรือบ่ได้ในโลกหมื่นแสนล้านคน แต่ในคนทั้งโลกนี่ ตลอดนานับอสงไขย จักบ่ฮู้ว่าเท่าใดล่ะ จึงจะหาบุคคลผู้เสียสละเพื่อผู้อื่นได้สักคนหนึ่ง สักเพียงหนึ่งคนเนาะ นั่นแหละ ยากๆ ตั๊ว ผู้ใดมีหน้าที่ตำแหน่งหยังก็สิเอาอาศัยหน้าที่ตำแหน่งนั้นหาผลประโยชน์ โอ้ย กูก็งึดหลาย บ่มีค่าเด้นั่น รู้จักบ่ล่ะ เฮาบ่ยกมือไหว้เด้ คนที่บ่มีคุณธรรม บ่ยกมือไหว้ เฮาบ่เอาของสูงไปแลกของต่ำดอกเนาะ ไหว้บ่ได้ เจ้าสิเป็นไผก็ซ่างนะ เป็นญาติพี่น้องกันในฐานะใดก็ตาม บ่มีทาง นั่นแหล้ว นักปราชญ์เจ้าเพิ่นตำหนิตั๊ว จักแล้ว เกิดมาตายซ้อกันอยู่แล้ว สิย้านหยัง ก็เอาความจริงแลกความตาย เอาความตายกับความจริง ตายกับความจริง จักว่าล่ะ ตายกับความจริงตั๊ว ตายโดยอุดมคติ คติอันประเสริฐ คือการได้เกิดมารับใช้ผู้อื่น โดยความจริงใจ โดยไม่หวังสิ่งใดตอบแทนโดยพร้อม จักว่าล่ะ มีบ่ล่ะแบบนี้ บ่มี ข้าราชการว่าพวกเจ้าเป็นหยัง ถ้าบ่มีเงินจ้าง พวกเจ้าก็บ่ทำ พวกเจ้าบ่เสียสละตัวเองดอกเนาะ ถ้าบ่มีเงินจ้าง เงินเดือนเท่านั้นเท่านี้ ยศนั้นยศนี้ เอาแม้แต่ทำ มันเป็นแค่อาชีพเลี้ยงลูกเลี้ยงเมียเจ้าของเองซื่อๆ เนาะ เลี้ยงลูกเลี้ยงเมีย เลี้ยงลูกเลี้ยงผัวซื่อๆ คอยจ้องแต่จะหาช่องสิกินเท่านั้นเด้ ส่วนโต นั่นแหละ อย่าเว้าว่าเสียสละ แต่บ่มีเงินจ้างบ่เป็นดอก ไผก็เลยเนาะ มีแต่พระอีหลีนี่แหละ บ่ได้มีเงินจ้างดอก เขาอยู่ด้วยศรัทธาของเขา ถ้าเขาบ่แน่จริงเขาอยู่บ่ได้ ก็ยังว่าอยู่ ลองปล่อยเบิ่งเด้อ แม่นบ่ล่ะ ปล่อย เอา สิเฮ็ดได้ส่ำใด บ่มีคนใส่บาตรไปจังหัน จบ นี่แหม บ่หาตั้งแต่ไปรังควาน หาเรื่องให้เขาเจ้าผิดก็ได้ดอก มันก็ต้องมีภูมิจิตภูมิธรรมในตัวเขาเจ้าเอง มันต้องมีความจริงใจ มีสัจจะอยู่ในของเขาเจ้าเองตั๊ว เขาเจ้าก็รู้สัจธรรมของเขาเจ้าในตัวเองนี่แหละ เขาเจ้าก็เสียสละเพื่อผู้อื่นนี่แหละ อันนั้น แม่นบ่ล่ะ ถึงเป็นไปได้ หาแต่เรื่อง คิดแต่ว่าผู้อื่นนี่คือเจ้าของเนาะ แล้วผลประโยชน์จั่งซั้นจั่งซี้ เจ้าของเป็นแนวใดเลยคิดว่าผู้อื่นสิเป็นคือเจ้าของ นี่คนทั้งโลกแม่นบ่ เจ้าของยังเลี้ยงลูกเลี้ยงเมียอยู่ หากินหาอยู่เพื่อเมียเพื่อลูกเจ้าของเองเนาะ เจ้าของเป็นแบบนั้น แล้วคิดว่าผู้อื่นสิเป็น พระแท้ๆ เขาบ่ได้มีอีหยังเด้ เขาก็เฮ็ดไปจั่งซั้น เฮ็ดไปซ่างตายเนาะ ไปหลงตัวลืมตนเนาะ จั่งซี้ ทั้งตำรวจ ทั้งทหาร ข้าราชการ จะร่ำรวยถึงหมื่นล้าน สุดท้ายก็ตายเสมอกันเนาะ บ่ได้ยินบ่ ฟังเพลงอยู่บ่พวกเจ้า สุดท้ายก็หากินซ่างตาย ได้ยินบ่ โย่ โย่อยู่นั่นน่ะ ท่านเลย สุดท้ายก็แค่หากินซ่างตาย เฮา ฮาได้สร้างอิหยังไว้ก่อนที่เฮาสิตาย เฮาคือบ่สละความเห็นแก่ตัวคืนแก่โลก สมบัติของโลก ขี้ดิน บ่แม่นว่ายังเป็นเจ้าของขี้ดินอยู่ สมบัติของโลก ยศถาบรรดาศักดิ์ เอาคืนแก่โลกซะติ เห็นบ่ล่ะ ความเห็นแก่ตัวก็คืนแก่โลกนั่นตั๊ว เป็นรถราม้าขี่หยังก็ซ่าง นั่นแหละ เงินทองใช้ให้มันเป็นประโยชน์ตั๊ว ถ้าผู้ใด ถ้าสิใช้ยศถาบรรดาศักดิ์ ใช้อำนาจ ตำแหน่งหน้าที่การงานให้เป็นประโยชน์ก็เป็นเด้ ใช้ฆ่าตัวตายก็ตายเด้ โทษของเจ้าเฮ็ดเพียงแค่ชาตินี้ชาติเดียว สมมุติว่าเป็นโทษนี่ เจ้าสิลงไปรับอันเป็นโทษอกุศลกรรม นับประมาณชาติบ่ได้เด้ เจ้าเฮ็ดชาติเดียวนี่แนวบ่ดี เจ้าสิลงไปรับอีกเป็นอสงไขยก็ได้ มันธรรมดาเด้ เฮาบ่รู้ว่าไผเป็นอริยะเนาะ แต่ว่าพวกเจ้ากันไปเฮ็ดใส่ อันบ่อริยะก็ซ่างบัดนี้ เพียงแต่ว่าเขาเจ้ามีศรัทธาตั้งใจมุ่งมั่นสู่จุดหมาย เรียกว่าโสดาปัตติมรรคเป็นต้น แต่เขาเจ้าตั้งใจไว้ใส่ว่า กูต้องเป็นอรหันต์ให้ได้ กูต้องเอานิพพานให้ได้ กูรับผ้ากาสาวพัสตร์นี้มาแล้ว กูต้องทำให้แจ้งซึ่งพระนิพพานให้ได้ เอิ้นว่านี่อยู่ในขั้นโสดาปัตติมรรค พยายามขวนขวายตนเองเพื่อเข้าสู่โสดาปัตติผล สกิ อนาคา และอรหันต์ แค่ไปทำลายคนพวกนี้ พวกเจ้าก็ฉิบหายแล้วล่ะ เจ็บพระพุทธเจ้าอยู่ดอก หมายถึงอยู่ในนรก อยากบ่ล่ะ เฮาก็เอาแต่นรกมาขู่มันนั่น มันบ่เห็น มันบ่เชื่อเนาะ เอาแบบนี้ดีกว่า ถ้ามาคุ้งโตเฮาโตต่อโตกันละนำเลย กูนี่แหละนรก จั่งซั้นล่ะ ประมาณละศูนย์บ่ะ จักแม่นอีหยัง ตายไป ตายไปเบิดแล้วก็บ่นำมาสำนึกสำเนียก แทนที่สิสร้างคุณงามความดี แทนที่สิอาศัยพึ่งพาซึ่งกันและกัน ทุกคนที่เกิดมานี่ลืมปณิธานตนเองเบิด ปรารถนาว่าจะมาสร้างบารมีเพื่อให้พ้นออกจากทุกข์ ทุกคนเกิดมาด้วยความปรารถนาความสุข ซึ่งอันเป็นสุขที่แท้จริงก็คือ นิพพานังปรมังสุขัง แต่ว่าเกิดมาแล้วก็ลืมปณิธานแห่งตน แม่นบ่ล่ะ มียศถาบรรดาศักดิ์ มีอำนาจ ก็เลยกลับกลายเป็นว่าไปทำลายเจ้าของนั่นแหละ ทำลายผู้อื่นก็ทำลายเจ้าของนั่นแหละ มันจั่งแหละ ปรารถนาสุข ผู้ใดก็รักสุขเกลียดทุกข์ด้วยกันทั้งนั้น แต่ว่าคนเหล่านั้นถ้ามีธรรมะบ่สนใจเนาะ คือกูต้องเอาเกิดมาชาติเดียว ตายแล้วก็แล้วเด้ มันคิดจั่งซั้นเด้ แม่นบ่ล่ะ ลักษณะนั้นอีหลีเด้ คนส่วนมาก ถ้าเว้าเรื่องบุญเรื่องกรรม แต่ว่าเวลาเขาไปเฮ็ดใส่เจ้าของ เครียดเด้ โอ้ย อีสัตว์นรก ว่าเด้ แต่ว่านั่นแน่ โอ้ย นรกกินหัวมึง ว่าเด้ ตั้งแต่ความเห็นแก่ตัวด้วยตัวเองบักหลายเด้ บ่ได้จริงดอก มันสู้เขาบ่ได้ มันแพ้เขาเนาะ ของบางอย่าง หลายๆ อย่างเขาว่าแพ้โดยมานะทิฏฐิเด้ บ่แม่นเรื่องธรรมธรรมนา เขาเว้าเรื่องคือธรรมะน่ะเด้ ขี้กากสิกินหัวมึง ว่า มึงบาป ว่าเด้เนาะ เดี๋ยวเจ้าของไปหาเว้าพื้นคนอยู่ปามๆ อยู่บัด นี่บ่ได้นั่นดอก แล้วพวกเฮาให้เห็นสารพัดภัยในการเกิด สารพัดภัยในขณะนี้แหละ ถ้าเฮายังเกิดต่อไป เฮาก็จะไปพบพ้อแนวนี้แหละเด้อ จนชาตินี้ให้มันหวังเป็นสุดท้าย ทุกข์ให้มันทุกข์ที่สุดในชาติสุดท้ายนี่ เอาก็เอามันเต็มที่ โอ้ย มันบ่แม่นวิธีปฏิบัติยากคักปานนั้นดอก เฮาบ่ได้จำกัดท่า เฮาก็บ่ได้จำกัดเวลาพร้อม เฮาก็บ่ได้ตั้งสัตตุสัจจะหยัง เฮาตั้งแต่สติ กำหนดหยัง กำหนดสติ แม่นบ่ล่ะ ยืนก็มีสติรู้สึกตัวอยู่ในตนเอง เดินก็มีสติรู้สึกตัวในตนเอง ยืนเดินนั่งนอน ตลอดทำการทำงานในทุกท่วงท่า แค่ระลึกรู้อยู่ในลมหายใจมั่ง รู้สึกตัวในนิ่มนวลกลางหัวกลางหน้าผากหน้าอกมั่ง หรือทำการใดรู้อยู่เฉพาะตรงหน้านี่หนึ่ง ความคิดนี่บ่ไปหาอดีต อนาคตก็เกิดบ่ได้ ทำงานก็ทำงานในปัจจุบันนี้ ขุดดินก็อยู่กับดินนี่ อยู่ตึกๆ อยู่นี่ สะเทือนในร่างกายนี่ ขุดดินทวนๆ ความคิดไปพุ้น ไปสร้างบ้านสร้างเรือนอยู่พุ้น บ่แม่นแบบนั้น เข้าใจบ่ล่ะ เอาแค่นี้ เฮาบ่ได้จำกัดท่า เฮาบ่ได้จำกัดรูปแบบ ฝึกต้นไม้เฮาก็มีรูปแบบเป็นธรรมดา แต่ถ้ามันจับได้แล้ว อิหยังสำคัญที่สุดก็สติ รู้สึกตัว ความรู้สึกตัวก็แม่น แต่ว่าล่ะ บ่ว่าสติก็คือรู้สึกตัวนะ นึกถึงกายเวทนาจิต จิตเวทนากายของตัวเอง เห็นบ่ล่ะ ก็ตัวนี้ ทีแรกฝึกก็เป็นธรรมดา ก็ต้องมีการฝึกหัดเดินจงกรมซะก่อน เดินเพื่อหยัง เดินเพื่อให้สติมั่นคง ตั้งอยู่ในฐาน ฐานที่ตั้งแห่งจิต คือกายเวทนาจิต จิตเวทนากายรวมกันแล้วเป็นหนึ่ง เอิ้นว่าจิตหนึ่ง ทำความรู้สึกตัวเนี่ย เฮาจะเอาความรู้สึกว่าเอาไว้ ณ จุดใดจุดหนึ่งในกาย เริ่มต้นของเฮาก็คือเอาไว้กลางคิ้วกลางหน้าผาก ต่อมามันเลื่อนขึ้นบนหัวก็เลื่อนไป เข้าใจบ่ล่ะ มันเลื่อนขึ้นก็รู้กับมัน มันมาอยู่ในท่ามกลางอก หมายถึงความรู้สึกตัวระหว่างท่ามกลางอกก็รู้สึกตัวกับมัน ความคิดเฮาบ่ออกเด้ มันจั่งรู้สึกตัวได้ เห็นบ่ล่ะ ความคิดเฮาบ่ออกไปหาบุคคลที่รัก บุคคลที่เกลียด บุคคลที่หวังผลประโยชน์ และบุคคลที่ไม่หวังผลประโยชน์ สัตว์ สิ่งของต่างๆ ความคิดเฮาบ่ออกไปหา เฮามาอยู่เฉพาะ บางคนก็อยู่กับลมหายใจเข้าออก บางคนก็อยู่ในลม บางคนอยู่หัว บางคนก็อยู่ตรงกลางอก จั่งซี้ นี่แค่นี้ก็พ้นแล้วล่ะ ผลมันสิเป็นเองดอก เมื่อมันมีกำลังเต็มที่ของมันแล้ว กำลังเต็มที่นี่แปลว่าตั้งมั่น ตั้งมั่นคือไม่หวั่นไหว คำว่าไม่หวั่นไหวก็คือสิ่งที่เข้ามากระทบกระทั่งกระแทก เมื่อมันมีกำลังมันแล้ว มันสิเป็นคนบ่จุกจิกจุกจิกดอก เรื่องเล็กๆน้อยๆ ถิ่ม ก็เริ่มถิ่มจากเรื่องเล็กๆน้อยๆนั่นแหละ จั่งค่อยเป็นเรื่องใหญ่เข้าใหญ่เข้า จนถึงสุดท้ายว่า จั่งใดก็ซ่าง สุดท้ายถิ่มกายนี่ ถิ่มความเห็นแก่ตัวนี่ ถิ่มมานะทิฏฐินี่ เห็นบ่ล่ะ สุดท้ายแล้วมันก็ต้องตาย แน่ ผู้คนสุดท้ายแล้วบ่มีผู้ใดเอาหยังไปได้สักอย่างนะ แล้วเฮาสิมายึดมาถือหยังเนี่ย เวลามันจิตมีกำลังแล้ว แต่ก็เริ่มฝึกน้อยๆ ถิ่มแต่น้อยๆ หลังจากบัดนี้ เริ่มจะจับลมหายใจกับอุณาโลมเกิดขึ้นได้นี่นะ เนี่ย อยู่ ห่างเทื่อก็วอกแวก ดึงกลับมา นั่นเอิ้นว่าถิ่ม ดึงกลับมานี่แหละ เฮาไปภาวนานะ จุดใดจุดหนึ่ง เสียงก๊อกแก๊ก มันสิสงสัย หึ หยังวะ หันปั๊บ อุ๊ย บ่ได้ตัวนี้ กลับมาลมปั๊บ ตัว นี่แหละเริ่มถิ่มไปแต่แบบนี้เด้อ เริ่มถิ่ม ทิ้งความสงสัยนะ แล้วก็มันก็ค่อยตั้งมั่นเข้า ตั้งมั่นเข้า ควักๆ คากๆ ก็บ่สนใจ นั่นละถิ่ม บ่นำเอามาคิดว่าคือหยัง มันเป็นหยัง มันคือหยังนะ แล้วก็ค่อยใหญ่ไปเรื่อย ใหญ่ไปเรื่อย ใหญ่ไปเรื่อย ก็ตามกำลังจิตที่มันตั้งมั่น ตั้งใส่ตั้งในกาย ตั้งในความรู้สึกในกาย บ่มีหยังยากดอก ขอให้เป็นคนระลึกถึงความรู้สึกในกายก็พอ โดยลมมั่ง โดยอุณาโลมมั่ง โดยริมเนืองบนหัวมั่ง บนหน้าอกมั่ง หรือทุกย่างก้าวที่เกิดความสะเทือนในร่างกาย เรียกว่าสติปัฏฐานสี่ กาย เวทนา จิต ธรรมฐานก็คือสิ่งที่เรากระทบนั่นแหละ กระทบนอก ส่วนกระทบในคือพอใจ บ่พอใจ จิตพอใจหรือไม่พอใจเกิดขึ้นมาได้ แต่ว่าก็ต้องอาศัยการฝึกหัดไปทีละหน่อยซะก่อน อย่าว่าเอาแต่ผลหลาย ทิ้งเลย ทิ้งเลย จิตบริสุทธิ์อยู่แล้ว บ่แม่น บ่มีทางก็บริสุทธิ์อยู่แล้ว บ่เกิดดอก แม่นบ่ล่ะ บ่แม่น ก็บริสุทธิ์อยู่แล้ว มันเกิด มันมาเกิดอวิชชา ดำมืด แบบมืดตึ๊บ มันสิบริสุทธิ์จั่งใด ศัพท์สำเนียงโวหารจิตนั้นประภัสสร มันประภัสสรไปเสริญมาทางใดเดี๋ยวนี้ ดำมาแต่นรกมาพุ้นเนาะ ก็ยังว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ แม่นบ่ล่ะ ความบ่รู้ของเฮาเองเลย เฮาจั่งคิดนึกไปในทางดีแน่เลวแน่ เนยชาภิสังขาร แปลว่าความเข้าใจผิดคิดว่าเด้นั่นน่ะ เฮาแปลให้อีกนัยยะหนึ่ง คิดว่าคิดแบบนี้แหละถูกแล้ว คิดว่าคิดแบบนี้แหละผิด จั่งซี้ ตราบใดที่เฮาบ่ละความคิด มันก็มีผิดมีถูก มันก็เวียนว่ายตายเกิด เข้าใจบ่ล่ะ นั่นแหละ แต่ว่าก็ต้องฝึกไปเลย จนว่าจับความคิดได้พุ้นล่ะ แล้วก็เห็นมันคิดไป แต่เฮารู้สึกตัวได้ คิดไปโลด มึงมีหน้าที่คิด แต่กูบ่ไปนำมึง อารมณ์ก็เกิดบ่ได้ ความรู้สึกในกายก็บ่หาย แม่นบ่ พบกับดับซั่นตั๊ว เฮ็ดไปเรื่อยๆ บ่แม่นมันสิได้มื้อเดียวดอก ไผก็ดีนะ เฮาสิเป็นวิปฏิจัญญูหรืออุปฏิจัญญูหรือเนยยะ สำหรับพวกเฮายังพอคุยกันได้อยู่ เอิ้นว่าให้ความเห็นมากๆ หรือเอิ้นว่าเนยยะ หรือให้ข้อคิดมากๆ จั่งซั้นเอิ้นว่าเนยยะ พวกปะทะปรมะจะไปสนเด้ เห็นบ่ล่ะ แม้นสิศึกษาพระไตรปิฎกมามากก็ซ่าง แต่ว่าบ่เคยศึกษาเข้ามาหาใจตัวเอง ปะทะปรมะเบิดเด้ นะ เก่าๆ เด้ ซ้อนกันเข้าไปเลยเด้ ทิฏฐิมานำมากมาย เข้าใจว่าตัวเองรู้ เว้าอิหยังมากูรู้เบิดโลด ทั้งบ่รู้สึกโตเนาะ เพราะงั้นปะทะปรมะ เรียกว่ายกกำลังสอง พวก x สแควร์รูท mc ยกกำลังสอง แม็กซ์ เนาะ จั่งซี้ มึงเข้าใจแล้วเดี๋ยวนี้ มึงเข้าใจบ่ ยกกำลังสอง หลงเจ้าของ มาลูกมาเมีย มึงสิเอาหยังมารู้เด้อ บักใดอีใดก็ได้ แม่นบ่ซั่น อันนี้เว้าเรื่องคน แล้วอธิบายนั่นอธิบายเรื่องนี้ เขาเจ้าก็ไปเซิงกับผัวซะอีห่าก็เลย ห่ามึงนี่เนาะ เฒ่าเสพอยู่ก็เลย เขาก็บ่ปาไปเซิงผู้ใหม่อยู่ จั่งซั้นแหละ ทั้งผู้ชายทั้งผู้หญิง หลายคนอยู่ดอกที่บ่เคยออกมาแสดง บ่เบียร์มันยังใคร เป็นตาเซื่อกว่าคนที่มีลูกมีผัวอยู่เด้ มีเมียอยู่เด้เนาะ พวกมีอยู่นั่น โอ้ย กูสิเอาหยังมาเซื่อมึง ถ้ามึงปล่อยวางได้ กิน กิน ไปหากินหาแม่มึงบ่เนาะ มึงก็ให้ผู้อื่นหาให้กินตั๊ว แม่นบ่ล่ะ แม่นบ่ แท็กซี่ มึงว่าบ่ เอา กูนี่ผู้อื่นหาให้กินเด้ กูบ่ได้หากินเลยเด้ เอา บ่เอาตัวเองออกแลกสิเอาไผ ถ้าบ่ให้กินมันอยู่บ่ได้ มันไปบ่ได้ดอก ซั่น เป็นความจริง นั่นแหละ ก็บ่เลือกเพศพร้อม บ่ได้เกี่ยวกับหญิงกับชายพร้อม จริงๆ อันนี้ ถ้าเทียบผู้ สมมุติว่าภิกษุณีกับพวกบวชชีนั่นบ่ล่ะ เนี่ย ผู้เขาเก่งเขาก็มีของเขาอยู่แล้ว จิตเขาตั้งมั่นดีแล้ว แม่นบ่ล่ะ แต่เขาบ่ได้ เขาก็ไปบ่รอดเด้เนาะ ที่เขาเจ้า เขาเจ้าบ่มีผัวบ่มีลูกแหม ชมพู่จั่งซี้เนาะ อิหยังหลัง หรือว่าต่างหรือชมพู่วะ หรือว่านี่ สีชมพูจั่งซี้แหม บ่ได้มีผัวบ่ได้มีลูก นั่นก็เป็นตาเซื่อถือเด้ล่ะ แม่นบ่ล่ะ ไอ้แม่ชีเจิ้นจั่งซี้แหม แน่ เขาบ่ได้ไปยุ่งเกี่ยวกับครอบครัวเลยเด้ มันก็เป็นตาเซื่อกว่ากันตั๊ว อันพวกใส่สูทแต่งตัวงามๆ อยู่มาอธิบายเรื่องนิพพาน อย่าเว้า มึงปิดบังตนเองนั่น ถ้าเอาหนังสือมาบอกเอง มันมีสตังค์ก็บอกเอาใครดอก แต่อันนี้อยากอธิบายเอาเองนะ โอ้ย ทั้งอธิบายทั้งงงทั้งงง มันบ่จักบอก กูก็ยังอธิบายบ่ได้ กูก็บ่ฮู้จักคือว่าล่ะ เขาฮู้จักเนาะ เขาเลยอธิบายอย่างนั้น สภาพอย่างนั้น สภาวะอย่างนี้ โอ้ย ตราบใดที่ยังเลี้ยงลูกเลี้ยงหลานน่ะ แม่นบ่ล่ะ ตราบใดยัง โอ้ย คนบ่ได้จริงๆ มันบ่เฮ็ดเด้ เข้าใจบ่ล่ะ บ่เด้ มันทำ กระแสจิตมีกำลังมาแล้ว มันบ่อึดบ่หาเหตุเด้ล่ะ นึกๆ อยู่ก็มาดอกในมื้อนั้น จั่งซั้นแล้ว คือนึกอยากกินปลาหมึกเด้ มันก็มาโลด มาไหม เอาความจริงมาบอก เราต้อง เรา มันสำเร็จแล้วต้องเบาเลยล่ะ มันมาอีกไหม มันปลาหมึกกุ้งคือนั่นมาเลยล่ะ ฮอดมื้อใหม่มาอีหลีเว้ย แต่นั่งนึกๆ อยู่ซื่อๆ เด้ล่ะ ซั่นแหละ บ่ได้ก็ว่ากูอวดอีกล่ะเนาะ แต่กูสิไปเอาของผู้อื่นมาอวดได้ แต่กูบ่แม่นเขา แม่นบ่ล่ะ เฮาบ่ได้ไปฮู้จักไผเท่ากับตัวเฮาเองเด้ เฮาก็ฮู้ตัวว่าเฮาคิดแนวนี้ เฮานึกแนวนี้แหมเนาะ บ่แม่นผีบ้าที่ไปรู้จักผู้อื่น เขาเหลียวเบิ่งซื่อๆ เลย เบิ่งสายตากันนั่น กูฮู้โพดว่ามันคิดหยังกับกู ว่าซั่น คนเป็นซั่นอีหลีเด้ เนาะ ตาสิน มึงบ่เว้าดอก มึงคิด ว่าเด้ โอ้ย เสือกไปรู้จักผู้อื่นเฉยเนาะ นั่นแหละ เฮาก็เว้าแต่เรื่องของเฮานั่นตั๊ว ของเฮารู้จักเฮาเองแหม นั่นแหละ คนมั่นใจตนเองกับธรรม มั่นใจมรรคมีองค์แปด มั่นใจความรู้อริยสัจสี่ แล้วก็เห็นตามความจริงในอนิจจังอนัตตาให้ได้ วิธีแนวทางก็บอกซุมื้ออยู่แล้ว อิหยังก็ดี เฮาก็เอาแค่อานาปานสติ ลมหายใจนี่ สติปัฏฐานสี่เฮานี่แหละ หนึ่ง สอง สาม สี่ เฮานี่ กาย เวทนา จิต ธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดมั่นถือมั่น มันก็มีแค่เกิดกับดับ ความคิดเฮาก็ยังเกิดกับดับ คิดถึงคนนี้เกิดกับคนนี้ คิดถึงคนต่อไป ดับแล้วจากคนนี้ คนต่อไปนี่เกิดกับคนนี้ แล้วมื้อหนึ่งคิดถึงแต่คนบัดนี้ เกิดดับอยู่เรื่อย เกิดดับอยู่เรื่อย แต่เฮาบ่ทันเนาะ จั่งซั้นแหละ เพราะว่าเฮาอยู่กับผู้อื่น เฮาเลยบ่รู้จักเจ้าของ ว่าจิตเกิดดับเป็นแบบใด ทีนี้เฮาหาวิธีมาเฝ้าสังเกตสติ